ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 188 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދު އެޖެންޑާގަ އަޅުގަނޑުމެން ދެ އައިޓަމެއް ހިމަނާފަ ވާނެ. އެއް އައިޓަމަކީ މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ ކަމުގެ މަގާމު ހުންނެވި މާފަންނު މެދު ދާއިރާގެ ކައުންސިލަރ އަޙްމަދު އަލްފާޟިލް އަޙްމަދު ނަރީޝް 12 މާޗް 2025 ވަނަ ދުވަހު އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން ޑެޕިއުޓީ މޭޔަރ ކަމުގެ މަގާމަށް އަލުން ބޭފުޅަކު އައްޔަން ކުރަން ނެގޭ ވޯޓަށް. ދެވަނަ އައިޓަމަކަށް ދާފަ މިއިންދީ މި މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަން، އެމްއެލްސީއޭގެ 2025 ވަނަ އަހަރުގެ އަހަރީ އާއްމު ޖަލްސާ އޭޖީއެމް ބޭއްވުމަށް ޝައުގުވެރިކަން ހުރި ކައުންސިލްތަކަށް ފުރުސަތު ހުޅުވާލާފަ ވާތީ، މާލެ ސިޓީ ކައުންސިލުން މޯލްޑިވްސް ލޯކަލް ކައުންސިލް އެސޯސިއޭޝަންގެ އޭޖީއެމް ހޯސްޓް ކުރުމަށް ޝައުގުވެރިކަން ފާޅުކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުން. މި ދެ އައިޓަމް އަނެއް އަޅުގަނޑު އެޖެންޑާ ހުށަހަޅާފަ، މި އެޖެންޑާ ފާސް ކުރަން އަޅުގަނޑު ހުށަހަޅަން. މި ޖަލްސާއަށް ހާޒިރުވެ ތިއްބެވި ބޭފުޅުންނާ އޮންލައިންކޮށް ތިއްބެވި ބޭފުޅުން ވިދާޅުވެ ދެއްވާތަ؟ އޮންލައިންކޮށް ބައިވެރި ތިބީ އެއް ބޭފުޅެއް އޮންލައިންކޮށް، ސައިފް. ދެން ސައިފް ނޫން. ދެން ޖުމްލަ 17 ބޭފުޅުން ބައިވެރިވެވަޑައިގެން. އޭގެ ތެރެއިން އޮންލައިންކޮށް ބައިވެރިވެވަޑައިގެން ސައިފް. އާދެ. އަޅުގަނޑަށް އެސްޖީ ނޫނީ މޭޔަރ އޮޅުންފިލުވާ ދެއްވުން ވަރަށް ބޮޑަށް އެދެން. މިއަދު މި ރަސްމީ ޖަލްސާ ބޭއްވޭ ގޮތް އަޅުގަނޑުމެންނަށް އެޖެންޑާގަ އެއްޗެއް ހިމެނާކަށް އެހެން ނޫނިޔާމު މި އޮންނަ އުސޫލުން ވަގުތެއް ނުލިބޭ އިނގޭތޯ ބަންދު ދެ ދުވަސް ވީމަ. އެހެންވީމަ މިއަދު މި ރަސްމީ ޖަލްސާއެއް ގޮތަށް ކަނޑައެޅުނު ގޮތެއް އަޅުގަނޑަށް ކިޔާލަދެއްވުން އެދެން އިނގޭތޯ. ނޭނގި އޮތީމަ ހަމަ އަހާލަނީ މި. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ލީގަލް އެޑްވައިސްއެއް ނެގި. ލީގަލް އެޑްވައިސް އައި ގޮތުން ވެއްޖިއްޔާ މިއަދު ޑެޕިއުޓީ މޭޔަރ ކުއްލިއަކަށް އިސްތިއުފާ ދެއްވުމާ ވިދިގެން ޑެޕިއުޓީ މޭޔަރ އައްޔަން ކުރުމަކީ މުހިއްމު ކަމަކަށް ވާތީވެ އަޅުގަނޑުމެން އޭތި އެގޮތަށް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް އެޑްވައިސް އައީމަ އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ. ދެން މި އެންމެ ބޭފުޅެއް ނޫން، ހުރިހާ އެއްވެސް ބޭފުޅަކު އެކަމަކަށް ކޮމެންޓް ކުރައްވާފަކަށް ނެތް. އެހެން އަޅުގަނޑު ބެލީ ހުރިހާ ބޭފުޅުން އެކަމަށް އެއްބަސްވާ ކަމަށް. އެހެންވެ ކުރިއަށް މި ގެންދަނީ. ޝުކުރިއްޔާ. އާދެ، ސައިފް. އާދެ. މޭޔަރ، އިން ޕްރެކްޓިސް ވަރަށް ގޯސް ގޮތެއް އެޖެންޑާއިން އެއްޗެއް ނުލެވޭނެ ގޮތަށް ބަންދު ދުވަހެއް ދެ ދުވަސް ތެރޭގަ އެގޮތަށް އެޖެންޑާ ދެއްވުމަކީ. ޖަލްސާއެއް ފުރަތަމަ އެޖެންޑާ ކުރައްވާ އޮތީ ކުއްލި ޖަލްސާއެއް. އެންމެ ރަނގަޅު ކަމަށް އަޅުގަނޑަށް ފެންނަނީ ކުއްލި ޖަލްސާއެއް ބޭއްވެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ޕްރޮސީޑިންގ ޑިސްރަޕްޓް ކުރާކަށް ނޫން. އެކަމް އެހެން ހެއްދެވީމަ ވާގޮތަކީ މިތަނުގަ ޕްރެކްޓިސްއެއް. އެންމެން އެއްބަސްވިޔަސް ލިޔެފަ ހުންނަ އެއްޗިއްސާ ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން މިތަން ހިނގަންވާނީ. އެކަން ފާހަގަކުރިން. އަދި އަޅުގަނޑު ސުވާލު އުފައްދަން ތި ގާނޫނީ ލަފަޔާ މެދު. ކުއްލި ޖަލްސާއެއްގަ ވެސް ހަމަ ނުކުރެވޭނެ ވަކި ކަންތައްތަކެއް ހުރި ކަމެއް އަޅުގަނޑެއް ހަމަ ގައިމުވެސް ނުދެނަހުރިން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ އެޖެންޑާ އެއްވެސް އެއްޗެއް ދާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް އެނގިނަމަ އަޅުގަނޑު އެޖެންޑާ ދާދިނީމުސް ހަމަ އެ ފުރުސަތު އޮތް ހަމަ އެންމެންނަށް ވެސް. ހަމަ އެކަމަށް އެއްވެސް ބޭފުޅަކު އެޖެންޑާ އެއްޗެއް ދާ ކަމަކަށް އަޅުގަނޑަށް އަންގާފަކާ ނެތް. އެ ވާހަކަ ދަންނަވާ، އެއްވެސް ބޭފުޅަކު އެއްޗެއް ބުނެއްޖެ މިހާތަނަށް ދާދީފަ އޮންނާނެ. އެހެންމަ އިތުރު ބޭފުޅަކު އިތުރު ކޮމެންޓެއް ކުރަން ނެތީމަ އަޅުގަނޑު އަނެއް އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. ބައިވެރިވެވަޑައިގެންނެވި، 17 ބޭފުޅުން ބައިވެރިވެވަޑައިގެންނެވި ކަމަށް. އޭގެ ތެރެއިން ދެ ބޭފުޅުން މި ވޯޓު ވަކި ގޮތަކަށް ނުދެއްވާ. މި އައިޓަމް ފާސްވި. ޝުކުރިއްޔާ. އެހެންމަ އަޅުގަނޑު މި އެޖެންޑާ އައިޓަމް އެކަކަށް ދާން. މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ ކަމުގެ މަގާމު ހުންނެވި މާފަންނު މެދު ދާއިރާގެ ކައުންސިލަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝް 12 މާޗް 2025 ވަނަ ދުވަހު އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން، ޑެޕިއުޓީ މޭޔަރ ކަމުގެ މަގާމަށް އަލުން ބޭފުޅަކު އައްޔަން ކުރުމަށް ނަގާ ވޯޓު ކުރިއަށް ގެންދިޔުން. އަޅުގަނޑު ހުށަހަޅާލަން ޝައުގުވެރިކަން ހުރި ބޭފުޅުން މި އެ ބޭފުޅުން ޝައުގުވެރިކަން ފާޅުކޮށްދޭން. ޑެޕިއުޓީ މޭޔަރަކަށް ޝައުގުވެރިކަން ހުރި ބޭފުޅުން. މުޙައްމަދު އަރީޝް. އާދެ، ޝުކުރިއްޔާ ބޮޑަށް. އެހެންމަ މި އެއްވެސް އިތުރު ބޭފުޅަކު މި ޝައުގުވެރިކަން ފާޅުކޮށްފަ ނެތީމަ، ހަމައެކަނި އަޙްމަދު ނަރީޝްގެ ނަން ކުރިއަށް ބާއްވަން ކުރިއަށް ގެންދާ ގޮތަށް އަޅުގަނޑުމެން މި ނިންމަނީ. ވޯޓުލުން ކުރިއަށް ގެންދަން. އަނެއް ވޯޓުލުން މި އިންނަނީ މި ގަވާއިދެއް ނުވަތަ އަޅުގަނޑު ލީގަލް އެޑްވައިސް އަހައިފިން. މި ސިއްރު ވޯޓަކުން ނޫން ގޮތަކަށް ކަން ކުރިއަށް ގެންދެވޭކަށް ނެތްކަމަށް އިންނަނީ. އަޅުގަނޑު ލީގަލް އެޑްވައިސް ނަސީރު، ދެންމެސް އަޅުގަނޑު އަހާލައިފިން ނަރީޝް އަރިހުން. ސޮރީ، މި އަޅުގަނޑު މި ލީގަލް ކައުންސިލް އަރިހުން އަހައިފިން. ނަސީރު، އަނެއް މި އެންމެ ބޭފުޅަކު ކުރިމަތިލައްވާ ހެމަނި އެހެންވީމަ ވޯޓުލުން ކުރިއަށް ގެންދެވިދާނެ ގޮތެއް އަޅުގަނޑުމެން ލަފައެއް ދެއްވުން. މި ބޭފުޅުން ފެންނަ ނުފެންނަކަށް ދާން ނޫނީ އަނެއް ބޭފުޅުން މިއަދު ހެނދުނު އަޅުގަނޑަށް ލަފާ އެރުވި ވޯޓުލުން އޮންނަން ޖެހެނީ އަބަދު ސިއްރު ވޯޓަކުންނޭ. އެހެނޭ އޮތީ ލިޔެފަ. އެހެންވެގެން މި ފެންނަ ނުފެންނަ ދެވިދާނެތޯ ނުދެވިދާނެތޯ ލަފައެއް ދެއްވައިދޭން. ޝުކުރިއްޔާ މޭޔަރ. މި ގާނޫނުގަ ވަރަށް ސަރީހަކަށް ބުނެފައި އެބައޮތް ޑެޕިއުޓީ މޭޔަރ އައްޔަން ކުރައްވާނީ އަނެއް ކައުންސިލަރުންގެ މެދުގަ ނެގޭ ސިއްރު ވޯޓަކުން ކަމަށް. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފަ މިއޮތީ އެންމެ ބޭފުޅެއްގެ ނަންފުޅެއް ކަމަށް ވަންޏާ، އެ ބޭފުޅާ އަނެއް ވޯޓް ކުރިޔަށް އަޅުގަނޑުމެން ގެންދެވިދާނެ ސިއްރު ވޯޓު ގޮތުގަ ހަމަ މި ކަރުދާސްކޮޅު އަޅުގަނޑުމެން ބަހާލަދޭނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ މި އިދާރީ ޑެސްކުން އަނެއް ވޯޓުލުން ކުރިއަށް ގެންދަވައިދޭން. އަދި ހުރިހާ ބޭފުޅުން ވެސް އަތްޕުޅަށް މިހާރު ހުންނާނެ އަނެއް ވޯޓް ކަރުދާސްކޮޅު ލިބިވަޑައިގެންފަ. ދެން ކޮންމެ ބޭފުޅަކު ވެސް އަނެއް ފާހަގަ ޖައްސަވާނީ، ހެޔޮ ފާހަގައެއް، ހެޔޮ ފާހަގަ ޖައްސަވާނީ ނަމާ ދިމާލުގަ ޖައްސަވާނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ފެންނަ ނަމަ، އެ ފެންނަ ބޭފުޅަކަށް އެ މިހާރު މިއޮތީ ހަމައެކަނި އެންމެ ނަމެއް އަޅުގަނޑުމެން ކުރިމައްޗަށް ލިބިފަ. އެހެންވެގެން އަޅުގަނޑު ދެންނެވީ އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ފާހަގަ ޖައްސަވާށޭ. ހެޔޮ ފާހަގަ މި ޖައްސަވާފިއްޔާ އެއީ ފެންނަ ކަމަށޭ. ދެން ރަސްކަން ލައްވާފިއްޔާ ނުފެންނަ ކަމަށް. އެހެންވީމަ އެކަމަކު ފާހަގަ ލައްވާނީ ގޮޅީގައޭ. މީގަ މިއޮތީ މިނޫން ގޮތަކަށް ވޯޓު ދެވޭ. އަޅުގަނޑު އެ ވާހަކައެއް ނުދަންނަވަން. އަޅުގަނޑު މިދެންނެވީ ފާހަގަ ލާންވީ ގޮތް އަޅުގަނޑު މިދެންނެވީ. މީގެ ލިޔެފަ އެބައޮތް ދެއްތޯ އިތުރަށް ދެން ތިބޭފުޅުންނަށް ތަފްސީލް. ޝުކުރިއްޔާ. އެހެންވީމަ މި އަޅުގަނޑު ކަނާތްފަރާތުން ފަށާނީ، ފަށައިގެން ގޮސް ކުރިއަށް ދާ ގޮތަށް މިހެން ގޮސް ނަހުލާ ނިންމާ ގޮތަށް އަޅުގަނޑު މި ހަދަނީ. އެހެންވީމަ މި އައްޓު ފައްޓަވާ ދެއްވާ. ވޯޓު ދޯ. މިއަދާ. އެހެންވީމަ އައްޓު ދެން ޝައުފާ ގޮތަށް ކުރިއަށް ދާ. ހުރިހާ ބޭފުޅުން ވޯޓު ލާ ނިމުނީ، ވޯޓު ގުނުން ކުރިއަށް ގެންގޮސްދޭން އެދެން. ނަސީރު. ޝުކުރިއްޔާ މޭޔަރ. އަނެއް މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ އިންތިހާބު ކުރެއްވުމަށް ބޭއްވި އަނެއް މި އިންތިހާބުގަ އަނެއް ނަތީޖާ ދައްކާ ގޮތުން 16 މެމްބަރުން ވޯޓު ދެއްވާފަވަނީ. އަދި ނުފެންނަ ކަމަށް އެއްވެސް ބޭފުޅަކު ނެތް ވޯޓު ދެއްވާފަ. އެހެންވީމަ ކުރިމަތިލައްވާފަހުރި މި އަލްފާޟިލް މުޙައްމަދު އަރީޝް ޑެޕިއުޓީ މޭޔަރ ކަމަށް 16 މެމްބަރުން އަނެއް ވޯޓު ލިބިފަ އޮތީ. މި އާދެ، މި ދެންމެ ނެގުނު ވޯޓު މި 16 ބޭފުޅުން ބައިވެރިވެވަޑައިގަތީ، 16 ބޭފުޅުން ވޯޓު ދެއްވި، މި މުޙައްމަދު އަރީޝް މި ޑެޕިއުޓީ މޭޔަރ ކަމަށް ހޮވަން ފެންނަ ކަމަށް. އެހެންވީމަ މުޙައްމަދު އަރީޝަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ވަރަށް އާދެ، އެޖެންޑާ އައިޓަމް ދޭކަށް ގޮސްލާނެ. އެޖެންޑާ އައިޓަމް ދޭކަށް ގޮސްލާނެ. އެޖެންޑާ އައިޓަމް ދޭކަށް މި ހަމަ މައުލޫމާތަކަށް އަޅުގަނޑު މި ހިއްސާކޮށްލީ. އަޅުގަނޑުމެން އިތުރަށް މީގަ މި އަޅުގަނޑުމެން ޝައުގުވެރިކަން ހުރި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ކޯސްޓިނެއް ހަދަން ކަމަށް، ޝައުގުވެރިކަން ނެތް ކަމަށް ވަންޏާމު ކޯސްޓިނެއް ނުހަދާ އޮތީ. ހަމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތޭ ކޯސްޓިނެއް ހަދަން ގެންނަންވީތޯ، ޝައުގުވެރިކަން އެބަހުރިތޯ ނޫންތޯ ހަމަ މަޝްވަރާކޮށްލަން މީތި ފުރަތަމަ މި ގެނައީ. މީތި ލިބުނީ ތާސްޑޭގަ. އެހެން މި ޖަލްސާ އޮތީމަ ލަސްނުކޮށް އަޅުގަނޑުމެން މީތި ހުށަހަޅާލީ. ހަމަ މި ސައިފް އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. ލޯކަލް ކައުންސިލްސްގެ އެސޯސިއޭޝަނަކީ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ގިނަ ޕާޓީތައް އެކުލެވޭ ގޮތަށް އިދިކޮޅާ އަދި ސަރުކާރުގަ ތިއްބެވި ބޭފުޅުން ވެސް ވަރަށް އިސްކޮށް ތިއްބަވައިގެން އެ ކޯޒް ޕްރޮމޯޓް ކުރެވުމަށް ޑީސެންޓްރަލައިޒޭޝަން، ލާމަރުކަޒު ކުރުމަކީ އެސެންޝަލީ ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ އަދި ލާމަރުކަޒީ ސިފަތައް ދިވެހިރާއްޖޭގެ ދެމެހެއްޓުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ ގަބޫލުކޮށްގެން އެކުލަވާފައި އެސޯސިއޭޝަނެއް. އަޅުގަނޑުމެންނަށްވުރެން ވަކި އަޅުގަނޑު ހިތުން ހުރިހާ ރަށަކާ ގުޅޭ، ހުރިހާ އަތޮޅަކާ ގުޅޭ ރަށެއް ނުވެސް ނެތް ރާއްޖެއަކު މާލެއަށްވުރެ. ހުރިހާ ގޮތަކުން ވެސް ގިނަ ބޭފުޅުންނަށް މިތަނަށް ވަޑައިގެންފަ ކަމެއްގެ ބައިވެރިވެވަޑައިގަންނަވަން ފަސޭހަފުޅުވާނެ އިންތިޒާމްތަކުގެ ގޮތުން ބެއްޔަސް ވެސް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދުކުރަން މާލެ ސިޓީ ކައުންސިލުން މިކަން ހޯސްޓް ކުރަން. ވަރަށް އެކަށީގެންވާ ކަމެއް މި އިނގޭތޯ. ޝުކުރިއްޔާ. އެ އަޅުގަނޑު އަނެއް ދެން އަނެއް ޖަލްސާއަކަށް މީގެ ކޯސްޓިންތަކާ ހަދައިގެން ގެންނާނަން. އޭރު ބަޖެޓު ސިނގުނީމަ ކަންނޭނގެ ކައުންސިލަރސް މި ފަސޭހަފުޅުވާނީ މިއަށް ގޮތެއް ނިންމަން. އެހެންވީމަ އަޅުގަނޑު މިއާ ބެހޭ ހުރިހާ ތަފްސީލްތަކާއެކު މީހުންނާ ވާހަކަ ދައްކާފަ ތަފްސީލްތަކާއެކު އަޅުގަނޑު ދެން އަނެއް ދުވަހު ގެންނާނަން. މިގޮތަށް ތިބޭފުޅުން ފެނިވަޑައިގަންނަވަންޏާ އަޅުގަނޑު އެގޮތަށް ކުރާ ގޮތަށް. މިގޮތަށް ފެނިވަޑައިނުގަންނަވާ ބޭފުޅުން ހުރިއްޔާ ހަމަ ދަންނަވައި ރަނގަޅު މި ގަޑީގަސް. އެހެންވީމަ އަޅުގަނޑު އެގޮތަށް މި ހުރިހާ ތަފްސީލަކާ އެއްކޮށް އަޅުގަނޑު ދެން އަންނަ ދުވަހު ޖަލްސާ އެޖެންޑާ ކުރަން ގެންނާނެ. އެ މި ޖަލްސާ އިތުރު ކަމެއް، އެހެންވީމަ އަރީޝް އެއްޗެއް ވިދާޅުވަން ފުރުސަތު ދޭން. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. އޭގެ ފަހު ހުރިހާ ކައުންސިލަރސް ދެއްވި އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު ތިބޭފުޅުންނަށް ވާ ވައުދަކީ ތީގެ އެއްވެސް ބޭފުޅަކު އެއްވެސް ކަމެއްގަ އަޅުގަނޑު ބާކީ ނުކުރާނެ. އަޅުގަނޑުމެން މިތާ މަސައްކަތް ކުރާނީ މަޝްވަރާ ކޮށްގެން ތިބޭފުޅުންނާ އެކީގަ ކަންކަން ކޮށްގެން. ދެން މިއަދު ދެން އަޅުގަނޑު ފާހަގަކޮށްލާ އެހެން ބޭފުޅެއް އެ ވާހަކައަކީ ތިބޭފުޅުން އަޑުއައްސަވާނެ ޖަޒީލް ކިޔާ ބޭފުޅެއް. ޖަޒީލަކީ މީގެ ހައެއްކަ މަސް ކުރިން މިވަގުތު އަޅުގަނޑުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދަރިކަލުންނަށް ފުރައްސާރަ ކޮށްގެން އުޅުއްވާ އެބުނާ މަންދީދި ކިޔާ ކިޔާ އަންހެން މީހާ އެބޭފުޅާ ކުރި ފުރައްސާރައިން ސަލާމަތް ނުވެގެން ގޮއްސަ މާ އެމްޑީޕީ އޮފީހަށް ވަދެ މަންދީދިގާ ތަޅާލާފަ މިކަން ކުރި ބޭފުޅެއް. ހަމަ މިއަދުވެސް އެ މޭރަމުން މިދަނީ ކުޑަކުދިންނަށް އެކި ގޮތްގޮތުން އަނިޔާ ދެމުން އެކި ކަހަލަ ވާހަކަ ދައްކަމުން. އެހެންވީމަ އަންހެނުންނަށް މިކުރާ ފުރައްސާރަޔާ ކުޑަކުދިންނަށް މިކުރާ ފުރައްސާރައިގަ އަޅުމެން މާލެ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރެއްގެ ހައިސިއްޔަތުން މިކަން ކުށްވެރި ކުރަން. އެހެންވީމަ އަޅުގަނޑު އެދެން މިކަމުގަ ރައީސް ނަޝީދު ގޮއްވާލި ދުވަހަކީ މިތާގަ ރައީސް މުއިއްޒު އިންނަވައިގެން މާލެ ސިޓީގަ މާލެ ރައްޔިތުންގެ ހައްގުގަ އަޅުގަނޑު ބަޔާން ނެރުނު ދުވަހެއް. އެހެންވެ މިއަދު ވެސް އަންހެނުންގެ ހައްގުގަޔާ ކުޑަކުދިންގެ ހައްގުގަ އަޅުގަނޑު އެބަ ޖެހޭ އެ ވާހަކަ ދައްކަން. އެ ވާހަކަ ދައްކާފަ އަޅުގަނޑު އެބަ ޖެހޭ މާލެ ސިޓީ ކައުންސިލުން އެ ބަޔާން ނެރެން. މީ ދިވެހި ރައްޔިތެއް، ދިވެހި ލޭ، ދިވެހި ދަރިންގެ، ދިވެހި ކުދިކުދި ދަރިންތަކެއް ކަންތަކުގަ ބަޔަކު ނިކުމެ އުޅެ ދައްކާ ވާހަކައަކަށް އަޅުގަނޑު އެބަޖެހޭ މިކޮޅުން މީ ގޯހެއްކަން އަންގަން، ގޯހެއްކަން ބުނަން. އެހެންވީމަ އަޅުގަނޑު އެދެން، އަޅުގަނޑު އެސްޖީއަށް ވެސް، އަޅުގަނޑު މޭޔަރަށް ވެސް، އަޅުގަނޑު ހުރިހާ ކައުންސިލަރަށް ވެސް ގޮވާލަން. އަޅުގަނޑު އެބަޖެހޭ މާލެ ސިޓީ ކައުންސިލުން މިއަށް ބަހެއް ބުނަން. ޝުކުރިއްޔާ. މި އާދެ، މި އެގޮތަށް މި އަރީޝް ހުށަހެޅުމުން އެކަމަށް ތާއީދުކުރާ ބޭފުޅެއް ތިބިއްޔާ ވިދާޅުވޭ. އެހެންވީމަ އެގޮތަށް މި ހުށަހެޅުމުން އެންމެން ތާއީދުކުރުމުން އަޅުގަނޑު މިގޮތަށް ބަޔާނެއް ނެރޭ. ޝުކުރިއްޔާ. އެއްވެސް ކަމެއް އޮތިއްޔާ ވެސް ބޭފުޅަކު. އަދި އެއްފަހަރު ހަމަ މި ޑެޕިއުޓީ މޭޔަރ އަރީޝާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އެއް އަކުރު މަދުވީމަ އޮޅިގެން މިވަނީ. ވަރަށް ބޮޑަށް ޝުކުރު، މަރުޙަބާ ދަންނަވަން. އަދި މި ޑެޕިއުޓީ މޭޔަރ ހައިސިއްޔަތުން މި ނަރީޝް ހަމަ ކައުންސިލަށް ކޮށްދެއްވި، ނަރީޝް ހަމަ ކޮށްދެއްވި މަސައްކަތަށް މިވަގުތު އަޅުގަނޑު ބޭނުންވޭ ހަމަ ޝުކުރު ދަންނަވާލަން، މަރުޙަބާ ދަންނަވަން. އަދި ހަމަ އަޅުގަނޑާ ވަރަށް ގާތްކޮށް ކައުންސިލްގެ ކުރިއެރުމަށް ވަރަށް ބޮޑަށް ވިސްނުންތެރިކަމާއެކު މަސައްކަތް ކުރައްވާފައިވާކަން ފާހަގަކުރަން މި ގަޑީގަ. ހަމަ ފާހަގަކޮށް މި އެބޭފުޅާ މި ކައުންސިލަށް ކޮށްދެއްވި މި އިޚްލާޞްތެރި މަސައްކަތަކަށް އެބޭފުޅާ ޝުކުރު ދަންނަވަން. މި އަޅުގަނޑު ވަރަށް ފަސޭހަކޮށް މި މަސައްކަތު ކުރިއަށް ދިޔަ ހަމަ މި ނަރީޝާއެކު އަޅުގަނޑު އުއްމީދު ކުރަން. ކުރިއަށް ތަނުގަ އަލަށް ޑެޕިއުޓީ މޭޔަރ އެއްކޮށް ވެސް އެހާ ގާތްކޮށް އެހާ ފަސޭހަކޮށް އަދި މާލޭ ރައްޔިތުންނަށް އެންމެ ލާބަޔާ މަންފާ ހުރި ގޮތްގޮތަށް ކަންތައްތަކުގަ އަޅުގަނޑަށް އެހީތެރިކަން ލިބޭނެ ކަމަށް އަޅުގަނޑު ޝައްކެއް ވެސް ނުކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމަ އެއްފަހަރު ހަމަ އަރީޝާ މި މަރުޙަބާ ދަންނަވަން. އެހެން ޖަލްސާ ނިންމާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.